일주일째 경남에 한파가 이어지고 있습니다. 내일은 기온이 조금 올라서 잠시 예년 수준을 되찾겠는데요. 다만 내일부터 순간풍속 초속 15m 안팎으로 바람이 강하게 불겠습니다. 현재 창원을 포함한 동부 3개 시엔 건조경보가, 그 밖에 전 지역으로는 건조주의보가 발효 중입니다. 산불 등 각종 화재 위험이 높겠으니 불씨 관리 철저히 해주셔야겠습니다. 내일은 대체로 맑겠고 밤사이 서부 내륙엔 눈이 조금 날릴 수 있겠습니다. 내일 아침 창원이 영하 2도, 밀양이 영하 4도로 오늘보다 1에서 9도가량 높겠고요. 한낮에는 창원이 7도, 고성이 8도로 예년과 비슷하겠습니다. 서부 지역도 진주가 영하 5도, 거창이 영하 4도로 출발하는 아침이겠는데요. 한낮에는 함양이 4도, 사천 8도 예상됩니다. 바다의 물결은 먼 바다에서 최고 3.5m로 매우 높게 일겠습니다. 주 후반까지 경남에 한파가 이어지다가 일요일부터 풀리겠습니다. 날씨였습니다.